হমা জানেইলু, মি বারো তপতী সিংহই নুংশিপি ইমার ফিরালে নুয়া কথা খানিল আহেসু। তুমি হাবিও হারপাসো, মি নিক্কাদিন আমার বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠার এহান টটরানির সালেদে কাম করুরি এপি এরে চ্যানেল এগত। আমার ঠারহান টটরিয়া এপি মাঝে ইউটিউবে কাম করানিহান উজু কথা হানতে নাগই। তেবু মোর এহানেই উদ্দেশ্য আহান হানতে ঠারহান টটরিয়াই থাউরি। যেতাও, আজি যেহান মূল কথাহান মি মাতানি মনাসু উহান ইলতাই কিসাদে করলে আমি বলিপাঙ্কাল জাত আহান অইতাঙাইতা। এহানর গজে খানিপা মি মাতিং বুলিয়া মি আহাসু। শিক্ষা, সংস্কৃতি, অর্থনৈতিক ক্ষেত্রহান, রাজনৈতিক ক্ষেত্রহান, হাবিগদে আমি যদি বলিপাঙ্কাল অইয়ার উতাইলে আস্তা জাত এহান পাঙ্কালপা জাত আহান অইতাঙাইতা। বিশেষ করিয়া শিক্ষার ক্ষেত্রহান মি মাততু, আমার দেখি সাধারণ মানু, আমি একেবারে দেশ নেই, সরকার নেই, এসাদে মানু আত্তা, আর হাব্বি মানুর ভিতরে চেতনহানও খানি কম অসে। উহানেতে আমারতা জবরিয়া চিন্তা করানি লাগতই, এরে ক্ষেত্রহানাত আমি হাবিহান আকপেট তিলিয়া কিসাদে আগুইয়া যানা পারতাঙাই। এহানাত আমারতা চিন্তা করানি থক। বিশেষ করে আমি আজি মাতানি মনাউরিতা শিক্ষার ক্ষেত্রহান। আমার দেখি লেইরাপা জাতিহান, আমার দেখি সাধারণ মানু আকতে যদি গজেকানা মনেয়ার উতালে আমার পল্লাকার যেহান আশ্রয়হান, যেহানাত ভর দিয়া আমি গজেকা পারতাঙাই, উহান ইলতে আমার শিক্ষাহান। শিক্ষাহানাত ফৌনি লাগতই। আজিকালিকার যেহান কম্পিটিশন, প্রতিযোগিতাহান যেহান, এহানতে তুমি হাবিও হারপাসো, এহান খানি মানে করিয়া অইতইহান নাগই। শিক্ষা উহান খানি মানে শিক্ষাই অইতইহান নাগই। সামান্য নাম্বার পেয়া পাস করলাং, উহানে আমারতা কানা নাইতই। বিএ পাস করলাং, এমএ পাস করলাং, বা ডিগ্রি লইলাং, বিভিন্ন ডিগ্রি কোনো রকম করিয়া লইলাং, এতালো কিন্তু কানা নাইতই। এমনভাবে আমার শিক্ষাহান অনা থক, এবাকা 100ত 100 পেইতারা যুগ, 100ত 99, 99.99 পেইতারা যুগ। এরে যুগ এহানাত আমি তানুর লগে কম্পিট করতাঙাইগো। উহানেতে আমিও উসাদে তানুর লগে উবানিরকা আমারতাও উসাদে লেরিক তামকরানি লাগতই। খানি মানি লেরিক তামকরলে না অইতই। আমার জাতহান যদি পাঙ্কালপা জাত আহান অনা মনেয়ার উতাইলে লেরিক উহান আমারতা মুখ খুল্লি দিয়া তামকরানি লাগতই। লেরিকহানেই আমার পল্লাকার কথাহান। লেরিক তামকরলেহে আমি আগুইয়া যানা পারতাঙাইতা। এহান মি এতদিনর মোর যেহান অভিজ্ঞতা, মি যেহানি যেহানি দেহেসু, এহানাত দেহেসুতা আমার জাতক যেতাই যেতাই হবা করে লেরিক তামকরেসি, ফৌয়া লেরিক তামকরেসি, তানুয়েই উবানি পারেসি। লেরিক উহান এমনভাবে তামকরানি পল্লাকার 10গর ভিতরে থানা। তো আমার দেখি সাধারণ মানু আকতাই যদি আমি পাঙ্কালপা জাতি আহান হংকরানির চেষ্টা করিয়ার, হতনা করিয়ার, বা উসাদে নিংকরিয়ার, উতাইলে কিন্তু লেরিকহান লই আমি, লেরিক চেয়াই শিক্ষার ক্ষেত্রহানাত আমি আগুয়ানি আমি পারতাঙাই, যদি হবা করে করে পারিয়ার। হবা করে নোয়ারলে কানা নেই, খানি মানি তামকরিয়া কানা নেই। কোনো রকম জিংতায়া থা পারতাঙাই, কিন্তু বলিপা জাতিহান অইতে অইলে আমারতা এহান লাগতই। গরে গরে অইক নে কিতাইল। মি হুনেসু বিহারে গরে গরে কোন গাঙ আহানাত গরে গরে তানু আইএএস অফিসার আসে বুলিয়া। উহান কিতাই আসিতা, উহান খুব কাঙইতে তানু উসাদে গাইডেন্স পাসি, উসাদে চেষ্টাহান করেসি আরো অসিতা। আমিও যদি চেষ্টাহান করিয়ার, উহানেই মি এপি মাঝে মাতানি মনাউরিতা, মোর ভিডিওহান কুঙ্গ কুঙ্গ চেইতারাই মাতে নোয়ারতৌ, কিন্তু মোর যেহান কামহান, মোর অন্তর্গত যেহান, মোর চিন্তাহান, এহান মি হাবির লগে বাটন দিং বুলিয়াই মি আজিকার এরে ভিডিওহান করুরিতা। মি টপিক আকিহান এসাদে যেহানি মি পারুরি, এসাদে টপিক আকিহান মি মাতানি মনেইতৌ, মোর সমাজহানর, মোর জাতহানর কাজে যদি খানি পাইলেও মোর কথাতাই কামে লাগেরগা, মি জবর হারৌ অইতৌ, মোর বেইবুনিরে, মোর যেতা হুকাং শৌ তারে মাততৌ, বা হুকাং শৌরে হংকরানিকা মোর যেতা বেইবুনি, মোর বয়সর যেতা বেইবুনি বা কুমালক ইয়া আসি, তানুরে মি নলইয়া হেইচা জানাউরি যে শৌ সুমারারে দরিয়া, তানুরে হুকাং সময় এরা জানা নাগো। তানুরে দরিয়া, তানুরে হবা পথগত, লেরিক তামকরানির পথ এগত, ফৌয়া লেরিক তামকরানির কথাহান তানুর মুরুগত বরা দেনা। কালি এপেইত আসামে রেজাল্ট নুকুলেসে, মেট্রিকর রেজাল্ট। উপেইত যেগো ফার্স্ট অসে না, উগো সাধারণ সিকিউরিটি করের বাপকগো তার। বাপক উগোর গরর শৌগো, একদম সাধারণ লেইরাপা গরর শৌগো। উগোই আস্তা আসাম এহানাত্ত ফার্স্ট অসেতা। কিসাদে ইয়া তার অন্তরুগত হমাসেতা যে মোরতাতে তামকরানি লাগতই। এরে যে তামকরানি লাগতই, এরে কথাহান আমি আমার শৌর ভিতরে হুরকাঙেত্ত বরানি। আমারতা কিন্তু এসাদে মাতানি। আমারতা, আমি কিন্তু বাবা সাধারণ মানু, আমি সাধারণ মানু হানতে আমি যদি পালনি মনেয়ার উতালে লেরিকহান তামকরিয়াই পালতাঙাইগো। ওহানে বাবা, ইমা, লেরিক এতা হবা করে তামকরি, মুরখুলি দি একদম তন্ন তন্ন করিয়া তামকরানি। তামকরানি অনুতা পাস করানির কা নাগই। 70%, 80% পানা ওহানর কা নাগই। যেবাকাউ হুরকাঙেত্তই শৌতারে একেবারে, আজিকালি তুমি দেহেসই, হবা কলেজত ভর্তি অনাত গেলেগা cut off mark 99.99। কতি মার্কস পাগেসি এতা, হানতে মানুর শৌয়ে যেবাকা পেইতারা, আমার শৌয়ে এসাদে হত না করি। কিয়া না পেইতারাতা বুলি মি না মাতুরি। কি কারণে না পেইতারা হানতে না পাসি নাই, যেহান past is past, পাস্টর কথা মি না মাতুরি। এবাকাত্ত, আজিত্ত, এবাকাত্ত খালকরি যে আমার শৌ সুমারারে, আকেগো আকেগো শৌরে আমি কিসাদে করিয়া নিয়ামপা হবা মার্কস পেয়া কিসাদে করিয়া আমি উবা করতাঙাইতা। এ কথাহান আমি খালকরি, খালকরিয়া আমার শৌরে হংকরিক, আমার শৌ নাইলে আমার জাতহান না পালইতই। মি আজি হুদ্দা শিক্ষার কথা নেই মাতুরিতা, শিক্ষাহানরই আসল মূল মেরুদণ্ড বুলতে শিক্ষাহান, জাতি আহানর মেরুদণ্ড বুলতে শিক্ষাহান। শিক্ষাহান যদি আমি হবা করে পারিয়ার, আমার শৌ সুমারারে যদি আমি উবা করে পারিয়ার, পিছেদে যে কোনো কামও করকা, কিন্তু আগে শৌর অন্তরে বরা দিক। বাবা, শিক্ষাহানতে তোরতা অনা লাগতই, মা, শিক্ষাহানতে তোরতা হবা করে করানি লাগতই, হবা রেজাল্ট করানি লাগতই। হবা রেজাল্ট করানি কিয়া লাগেরতা বুললে তোর লগে যে কম্পিট করের নাই, করতারা নাই, উতা এসাদে শৌ। আনতে তোরতা তানুর লগে টিকিয়া থাইতে অইলে, তানুরে জিংতে অইলে বাবা করানি লাগেরতা। এসাদে কথা মাতানি। করানি লাগতই, নাইলে তে এসাদে অইতই, এসাদে গালানি না। এসাদে না গালানি। চেস না করলে তে তা তোরে কিতা করতো, এসাদে কথা না। তারে ভিতরুগত বুঝা দেনা, বরা দেনা যে তি জরম অসর সময়হান, এহানাতে কম্পিটিশন ওহান জবরিয়া গজে কাছে। ওহানেতে তানুর লগে তিতে টিকিয়া থানা লাগতই নাই। তানুর লগে টিকিয়া থাইতে ইয়ানতে তোরতা উসাদে করিয়া তামকরানি লাগেরতা। আসল কথাহান ওহান। এ কথাহান শৌর ভিতরে যদি আমি বরাদে পারিয়ার মালক বাপকে, আমি উপেতেই সাকসেসফুল অইলাংতা। আমি এ কথাহান যদি তানুরে হারপুয়া পারিয়ার, উতালে শৌয়ে কিন্তু না, আপানা আপানা লেক জিতাইগো। ও, মোর লগর উতাতে চেয়ে আসি, মিতে থাইলু তাহে। এহান গালিয়া নাগই, এহান বুদ্ধি করিয়া, মালক বাপকরে মি নলইয়া হেইচা জানিতৌ। শৌরে গালিয়া নাগই, বুদ্ধি করিয়া, শৌরে কি বুদ্ধি আহান করলে শৌগই হুনতই, ওহানতে মালক বাপকে হারপেইতারা। তো ঔহান খাল করিয়া, চিন্তা করিয়া, শৌর ভিতরে এ কথাতা আমি বরাদি, বরেইলে শৌ যদি পালইতারা, হবা শিক্ষা লইয়া যদি গজে কাইতারা, উতাইলে কোনো চিন্তা নেই, শিক্ষা যদি হবার, রেজাল্ট যদি হবার, হাব্বিগদে পথহান পেইতইগাগো। ওহানরকাই মি আজি এহান মাতানি মনে আহাসু, শিক্ষাহান অনাই লাগতই। আর শিক্ষার লগে বাকি ক্ষেত্রও তো অনা লাগতই। বাকি ক্ষেত্রর কথা মি পিছেদে মাততৌ। পইলাই মি এ কথাহান মাতানি মনাউরিতা যে শৌ সুমারারে পইলা শিক্ষাহানাত মনহান দেনারকা যত্ন লই। এহান মাতিয়া মি আজিকার ভিডিওহান এপেইতে লম করলু। ধন্যবাদ, নমস্কার, হাবিহান হবায়া থাইও, বারো নাইতাঙাই আরাক ভিডিওহানাত।